아, 오늘은 뭐 많은 분들을 모으셨군요. 너는 좀 말 좀 조심 좀 해라. 어떤 말을 너 때문에 조심합니까? 다 이렇게 된 거 아니냐. 아, 왜죠? 지금 전국 팔도에서 다 오셨어요. 왜 오셨어요? 최욱 바쁘신데. 씨가 네. 저번에 나는 뭐 재채기만 들어도 그 사람 어디서 온 줄 다 안다. 우리 교수님은 고향이 강원도라고 봐야겠죠? 왜요? 그렇게 생각하신 이유가요? 아니, 저는 사람의 재채기만 봐도 고향을 바로 맞춰버립니다. 아, 네. 강원도 맞죠? 노 코멘트 하겠습니다. 맞잖아. 맞잖아. 저는 노 코멘트 했어요. 재채기만 딱 해도 경상도. 바로 나는 재채기로 알아. 대단한 사람입니다, 제가. 이거 재능입니다. 나 아니면 어떡하려고 그래. 아이고, 내 정말 100%야? 100%입니다. 그래? HU! 그러면 충청도. 에이 차이가. 이런 부산. 무조건 부산입니다. 네, 바로 맞춰버립니다. 그래서 네. 이분들이 진짜 맞출 수 있나 너무 궁금하다고 전국 각지에서 오셨어요. 제가 다 해드릴게요. 진짜로? 예, 다 맞춘다고? 예, HU! 강원도. 다 맞춥니다, 그냥. 아 그래요? 가장 쉽네요. 아 그러면 10분 아무 얘기도 일단 하지 않고 네. 진짜 아예 얘기들을 안 하시네. 아, 약간 내 힌트 좀 받아보려고 했는데 아예 그냥 입국 다시야? 이분들도 뭐 그렇게까지 공정하게 하려고들 해. 도 정도는 맞출 수 있는 거죠, 그거는. 아, 도로 가야지. 시까지는 안 되고. 시는 예. 이분들도 뭐 왔다 갔다 하셨을 아니, 그 테니까. 도만. 그리고 남부까지는 못 갈라요. 재채기로는. 아, 충청 남도인지 북도인지는 모르겠지만 충청도. 충청도, 네. 강원도, 경상도. 전라도, 경상도, 서울 경기도 서울 같이- 경기 같이 가는 오케이. 거지. 수도권. 네. 말 길게 하지 말고 일단 재채기 한 번씩 이분들 아니, 근데 이분들이 재채기 할 때 꾸며서 할 수 있잖아. 그 있는 그대로 충청도인데 막 가져야지. 재채기래요 이렇게 하고 네. 자연스럽게 자연스럽게. 평소 하시던 대로 그렇습니다. 집에서 하시던 대로 네. 그러면은 이 왼쪽 분부터 한번 좀 가볼까 하는데. 맨 왼쪽에 계신 분부터 그 귀걸이는 왜 하셨어요? 아, 어렸을 때 말하지 마. 네, 말하지 마. 아니, 왜 그래? 지금 대화 소통하는데. 이런 걸로 힌트 얻으려고 하지 마. 이거 나는. 어리석한 분 한 분 와 계시는데. 넘어가시네 또. 어렸을 때부터 이게 왜 나옵니까? 못 들었네. 네. 재채기는 최대 2번까지 두 번 갑니다. 네. 네. 갑니다. 뭐야? 지금 가리면 안 되죠. 들어야 되는데. 다시 갑니다. 애칭. 애칭? 애칭이 어디야? 씨. 애칭? 애칭이 어디야? 좀 쉽지 않네. 찍고 갈래요? 아니면 한번 다 일단 들어볼래요? 한번 들어보고 첫 번째 내가 맞출 수 있는 분들만 일단 좋습니다. 맞힐게요. 네. 네, 자, 그러면 이분은 제가 보류하겠습니다. 보류. 네. 왜 한다고 그랬냐? 그러니까 저희 정신 나간 PD야. 이거를 왜 재채기만 딱 해도. 애칭으로서 근데 해낼게. 해낼게. 자, 한 번만 더 들어봅니다. 해낼게. 하나, 둘, 셋. 어디 보류. 요 분은 제가 보류하겠습니다. 네. 와, 진짜 잘하시네. 이분은 일단은 영남은 아닙니다. 저 확실합니다. 경상도 아니고. 만약에 지금 경상도면 경상도로 하고 여기 끝내요. 경상도는 어때? 좋았어. 경상도 절대 아니다. 아니다. OX. 네. 경상도예요? 네. 재채기만 딱 해도 어떡해. 왜 한다고 그랬어? 아니, 경상도에서만 계속 사셨어요? 아니면 좀 왔다 갔다 하셨어요? 오 예리하신데요. 그 태어난 길을 경상도에서 태어났고요. 고등학교를 충청도. 이건 안 돼. 고등학교를 충청도 그리고 벤처 사업한다고 서울. 이거 안 돼. 그다음에 출판 사업한다고 파주. 이거 안 돼. 그 사이에 동두천. 이 뭡니까 이분? 이 뭐라고 해요? 이 사람 어디 사람이라고? 그다음에 이거 뭐라고 할 거야? 자, 지금 들었어. 경상도. 자, 다 들었어. 어디 사람이야? 이 사람은. 이 사람은 어디 사람이냐고. 이 사람 나그네야 그냥. 자 지금은 어디 지금은? 경상도. 도망자지 이 정도면. 도망자. 전국을 방랑했고. 이건 안 되잖아요. 맞죠? 일리 있죠? 이거 인정. 네. 와, 잘하시네. 한 번 더 가볼까요, 그러면? 에치. 야 근데 이게 에치 맞지? H를 어떻게 해? 난 들을수록 너무 지금 허무해. 너 이분처럼 어디 저기 막 돌아다니고 막 섞여 있고 오염된 분 아니죠? 네.
그냥 한 곳에서 태어나서 한 곳에서 살고 있는 거죠. 그렇게 돼야 돼. 맞잖아. 그럼 그거 맞죠. 근데 감이 왔어? 이분은 보류하겠습니다. 자, 이분 보류합니다. 4명 중에 3명 보류, 1명 틀렸고. 한 명 아니지. 틀린 건 아니잖아. H. 좀 소심한 H인데. 자, 한 번 더 갑니다. H. 이분은 영남은 100% 아니고요. 만약에 여기서 영남이다. 끝내. 설레발 치지 말고. 알았어, 영남은 아닌 거고. 어. 대충 감오는 지역이 있어요? 나는 약간 굳이 따지면 수도권인 것 같다. 좀 아네. 아, 그래요? 약간 좀 북쪽이에요. 아. 예. H. 이분은 코로나네. 나는 약간 중부 벨트, 충청에서 아니면 강원 남쪽. 한 번 더 갑니다. H. H. 맞죠? 재채기만 딱 해도 소리 내서 웃으세요. 좋은 말로 할 때. 웃음까지 참을 필요가 없어요. 웃음 참지 마시고 소리 내서 서로 빨리 그래야 좋게 끝나죠. 이분은 내가 특별히 보류하겠습니다. 자, 7번. 아니, 저 이분 가겠습니다. 누구? 두툼하신 분. 두툼하신 분 수도권. 자, 네. 7번째 분. 에치! 시원하다. 좋다, 그래. 아, 감이 와. 이분은 이제 비염인데요. 네, 한 번 더 듣고 갑니다. 에치! 저 호남 가겠습니다. 아, 약간 나도 그랬는데. 호남 갑니다. 호남. 에치. 자, 다시 한번 가볼까요? 에치. 강원 쪽 어때요? 잡을 줄 아네, 이제. 일단은 조금 혼자 오셨어요, 근데? 아니. 대답하다 말아. 아니요 하려다가 참 말하면 안 되지 이래갖고. 아니, 누구랑 오셨는데, 그래서? H. 쟤는 좀 장난기가 있다. 이게. 이렇게 장난을 섞어버리면 이게 이제 혼란이 오거든요. 한 번 더 갑니다. H. H. 요거는 이제 충청은 아니라는 거거든요. 요거는 충청은 아니라는 거예요. 일단은 알겠습니다. 자, 우리 이제 마지막 분 한번 가볼까요? 에치. 경상도 가겠습니다, 저는. 바로 경상도. 네, 전 경상도 어, 갑니다. 좋아요. 충청 갑니다. 충청도. 네, 충청. 자, 그리고 여성분은 한 곳에서 산 거 맞죠? 그 왔다 갔다 하지 않고. 아니, 언제 봤다고 대답을 하셔야지. 저는 경상도 가겠습니다. 경상도. 이거 조금 쉽지 않은데 이분이. 그래요? 그러니까 이분은 뭐 이거 완전히 오염된 분이라. 이분은 충청, 경상, 오염, 그리고 이분은 경상의 약간 북쪽보입니다. 경북 아니에요. 아니에요? 네, 이분 경북 아닙니다. 아, 그래? 네, 이분 경북 아니에요. 아니 뭐 되게 근거 있는 척. 근거 있는 척합니다. 지금 너도 찍는 거 추위를 같은데. 많이 타는 분이거든요. 지금 신발이 거의 에스키모 신발이기 때문에 이분은 저 따뜻한 남쪽에서 왔을 가능성이 높습니다. 너무 추운 거야 지금 서울에 왔더니. 이분 충청 갈게요. 충청? 네. 충청. 충청. 좋습니다. 이거는 수도권. 네. 저는 이분 강원 가겠습니다. 강원 갑니다. 네, 이분 강원. 네. 요분 전라. 전라. 이분 강원. 강원. 그다음에 이분 수도권 갈게요. 수도권. 네, 2번 경상도. 마지막 분 예. 경상도. 자, 자, 채점 갑니다. 다 대답 들으셨죠? 그렇지. 야, 우리 다 PD 맞췄다. 좋아하는 다 거 맞췄다. 보니까 다 맞췄어. 내가 볼 땐 정답 2개 이하다. 다 맞히네. 이렇게 또 다 맞히나. 선생님이 그냥 O 들어야 돼. 아니, O를 들어야 돼. 맞힌 거야, 그냥. O 듣고 계시고. 최욱의 지역 찍기, 재채기를 통한 지역 그렇습니다. 찍기. 이거는 정말 기네스북감이에요. 네, 과연 몇 분이나 맞췄는지 하나, 둘, 셋 하면 팻말을 들어주시면 되겠습니다. 하나, 둘, 셋! 재채기만 딱 해도 다 틀렸어. 야, 진짜 다 틀렸어. 다 틀렸어. 저렇게 떠돌이를 산 게 너무 고맙다. 저 한 분 아니면 너 하나도 없었나? 어디 가서 재채기 갖고 맞춘다니. 재채기로는 안 된다는 걸 또 이렇게 확인하네요. 진짜 너무한다, 너무해. 야, 재채기 솔직히 너무 좀 과욕이야. 인사말. 안녕하세요.
자, 정답. 호남. 오. 호남. 100% 갑니다. 지금 말 채점 안 해요? 바로 해? 바로 해야지. 자, 하나, 둘, 셋. 정답! 예스! 바로 간다니까요. 나는 아니라니까. 바로 갑니다. 자, 맞췄고. 어디요? 북까지. 남쪽으로 한번 가볼까요? 두구두구두구두구두구두구두구두구. 네. 오야! 어디 있지? 아, 여수. 와우. 진짜요? 굉장히 근접한 지역. 근접해. 네. 와, 이거 대박 아니야? 순천? 네. 아니, 그건 내가 다 해놓은 거를 이거 뭐 문제 손대. 유추네. 오케이. 야, 이건 인정 아닙니까? 인정. 네, 이건 와. 인정입니다. 아. 안녕하세요. 그냥 됐어. 뒤에 거 들을 필요도 없어. 진짜? 경상도. 그냥 경상도야. 경상도 맞아요, 아니에요? 맞. 맞아요. 나 이게 된다니까. 아, 이분은 잘 안 들리더라니까. 경상도 그럼 약간 위쪽인지 아래쪽인지 한번 좀만 더 네, 그거까지는 한번 들어가 그럼 보겠습니다. 이거 소개를 좀 더 한번 부탁드려볼까요? 뭐 취미 같은 거 뭐 있으세요? 무슨 일 하세요? 회사원. 회사원. 아들 둘 키우고 있고 워킹맘. 사내 커플이고요. 경북 가겠습니다. 경북. 경북 맞나 본데? 경북! 야 역시! 정확하다니까 나는! 경북 어디세요? 경북 상주. 그렇지 상주야! 내가 다 맞춰버린다고 했지? 아까 충청도라고. 아 그게 경북이 그게 조금 헷갈리는 부분이 있어. 영진님이 맞춰주셨어요. 경북이라고. 아, 그죠? 아, 맞아. 내 처음에 얘기했잖아. 내 거 맞힌 거 아니야 지금? 안녕하세요. 또 꾸민다. 이렇게 꾸미면 이게 이제 골치 아파지거든. 뭐 하시는 분이에요? 예. 펜션 하고 있습니다. 어디서요? 펜션 하고 계시고. 아, 펜션이 태어나신 지역과 일치해요? 네. 둘 중에 하나거든요. 경기도? 경기도 아니면은 강원도인데. 거기에 펜션 많아서 그러는 건 아니지? 그렇게 찍는 거 아니지? 가평 아닐까? 경기도 가겠습니다. 경기도 갑니다. 하나, 둘, 셋. 아 강원도네. 아 강원도죠? 네. 강릉 갑니다. 강릉. 강릉은 너무 멀지 너무 않나? 춘천. 강릉입니다. 강릉. 강릉. 뭐야 너? 안녕하세요. 걸음 장수. 걸음 장수가 뭐예요? 네, 그 걸음 장사를 하고 있습니다. 아, 퇴비. 어느 쪽 걸음인데요? 얘기를 시켜주셔도 되는데 저는 못 맞추게 할 자신도 있고. 아 그래요? 예. 왜요? 아니 그냥 제 말을 해도 못 맞추실 것 같아서. 왜 우리 우기를 그 정도로밖에 생각 안 했지? 둘 중에 하나로 가겠습니다. 뭐죠? 강원 아니면 제주로 가겠습니다. 아니 강원 제주는 너무 멀잖아. 그럼 둘 중에 하나 맞은 걸로 해드려? 둘 중에 하나 맞으면 맞은 걸로 해주세요. 제가 오늘 웬만한 부탁 안 하는데. 아 제가 이따가 오늘. 뭐 영남 아니면 호남 이건 하지 마. 아이 그렇게는 안 하죠. 그건 아니죠. 둘 중에 하나면 동그라미 들어주시면 되겠습니다. 하나, 둘, 셋. 아유, 씨. 저는 충청북도 보은에서 왔습니다. 아 내가 보은 말투까지 어떻게 합니까? 가본 적도 없는데 보은에 산 사람은 처음 봐 난 살면서 어떻게 맞춥니까? 재채기만 딱 보은은 해도 아니 본인도 지금 보은에 안 살 거 아니에요? 살고 있죠. 살고 있어요? 네. 안녕하십니까. 거북입니다. 그 오시는데 얼마나 걸리셨는데? 3시 10분에 출발해서 5시 10분에 도착했습니다. 뭐 타고 오셨어요? 자차로 왔습니다. 자차로? 네. 톨게이트 통과했고 와, 어렵다. 근데 그 지역에 계속 오래 사신 건 맞아요? 지금 제가 딱 40인데요. 네. 1년 이상 떠나본 적이 없습니다. 제가 이제 감이 없다는 것은 감이 안 온다는 건 충청으로 아, 가겠습니다. 어렵다는 얘기고. 예, 충청. 안성입니다. 안성. 도로공사가 문제 아니야 그러면? 아, 그 지하철 타고 오시지 그랬어요. 안성엔 지하철이 없습니다. 안녕하세요. 예, 그래서 얼마나 걸리셨죠? 토탈 시간은 한 2시간 반? 3시간? 까다롭네 이분도. 아 요새 TV가 보급이 돼가지고 이게 지역색이 없어졌어. 지역색이 많이 희석이 된 것 야, 근데 같습니다. TV 보급된 거는 80년대. 아, 이 브라운관의 보급으로 이제 내 입장이 많이 난처해졌어. 브라운관의 보급. 네. 아니 사실 경기도
강원 남부, 충청 이거는 뭐 힘들어. 야, 그럼 네가 맞춘다는 게 결국 말투 강한 경상도 아니면 전라도. 전라도 두 개네. 북한. 그렇게 해줘야지. 그리고 혼자 없이 제주도. 이렇게 가야 되지. 내가 그 나머지 몰라요. 불안감 보급돼가지고. 원주로 가야 될 것 같아 나는. 제주도에서 왔습니다. 내 제주도 어렵다 했잖아. 아니 뭐 제주에서 이거 하려고 여기까지 오셨어. 페로요. 아니 이거 제주도에서 여기까지 왔어. 이상한 분이네. 안녕하세요. 최수종입니다. 자 경상도 끝. 끝내. 빨리 오 들어. 하나 둘 셋. X예요? 왜 이렇게 성급하게 해? 좀 몇 마디 들어보고 좀 하지. 계룡에서 왔습니다. 계룡? 네. 무슨 일 하세요? 연구원입니다. 뭐 연구하세요? 늘어나는 소재, 신소재 연구하고 있습니다. 저는 사투리 연구하고 있거든요. 지금 연구 다 망했습니다. 지금. 연구비가 끊겨가. 안녕하세요. 저는 체육을 사랑하는 18개월 아기 엄마입니다. 바로 마치겠습니다. 답 나왔지? 네. 네. 이거는 내가 그냥 아주 더 구체적으로 들어갑니다. 오, 네. 마지막에 지역까지. 네. 전북 가겠습니다. 전북. 여기서 모든 거 제가 다 걸겠습니다. 네. 뭘 거시냐고요? 뭐 저렇게까지 구체적인 분이 우리나라에 살고 계셨네. 아니 모든 걸 거신다고요. 10분 돌아가시는 모든 차비를 최욱 씨가 부담하겠습니다. 좋습니다. 가겠습니다. 좋습니다. 와우. 전북 맞으면 동그라미를 들어주시고요. 전남까지 동그라미 해주세요. 완전 하나, 둘, 셋. X라고요? 네. 저 제주도에서 왔어요. 또 제주. 아 제주는 못 맞힌다고 했잖아요. 지금 몇 분 맞힌 거예요, 그래서? 손 한번 들어봐 주시겠어요? 한 이때 분? 출발 좋았거든. 한 분. 아, 다 틀렸어? 아유 오늘 한바탕 잘 놀았습니다. 네. 혼자 오셨어요? 딸하고 같이 왔습니다. 딸은 그럼 몇 학년이에요? 이제 중학교 2학년 돼요. 어디 중학교? 와, 질문 날카로웠다. 와, 나도 깜빡 넘어갈 뻔했네. 아니 속초 중학교요? 이런 말로 내가 강원도 좋아. 아, 자연스럽게 넘어갈